안녕하세요. 저는 하마인데요. 벌써 이제 미루님이 벌써 구독자 60명을 달성하여서 제가 또 선물을 준비했습니다. 우선 이것은 키보드고 이것은 마우스를 댈 때 키보드고요. 오늘 먼저 주제는 키보드입니다. 키보드를 할 건데요. 오늘은 키보드가 이렇게 보면 너무 길쭉합니다. 네, 저희 키보드보다 조금 더 긴 것 같은데 그래도 잘 한번 사용해 볼게요. 뜯어볼게요. 뜯기 시작합니다. 딴딴 뜯어봅니다. 오. 이거 사진을 찍는 저는 미루님이고요. 지금 미루님 찍고 있습니다. 자, 이렇게 선물 쓰기 클래스. 오, 뭐야? 이게 주문 중에 잘못돼서 장패드가 2개가 온 것 같아. 그래? 근데 가격을 맡겨줬는지는 모르겠어. 오케이. 원래 찍는 사람은 말 같은 거 잘 안 해. 그러니까 말하지 마. 그냥 이해해주는 거. 자, 이렇게 찍고 있고요. 키보드입니다. 키보드. 와. 저는 여기 지금 이 테이프가 있는데 이걸 뜯어볼게요. 이렇게 보여주고 해야지. 안 보여. 이렇게요. 그거네 마우스를 댈 때 아닌가? 아 이거 까는 거네. 키보드 까는 거. 그게 패드야. 네? 패드요? 응. 예, 이렇게 좀 긴 게 있고요. 오늘 이거 이거는 아니야. 이지요. 오늘은 미로님을 위해서 그냥 한번 뜯어볼게요. 디딤. 내 돈으로 샀잖아. 아니야. 네 돈으로 샀잖아. 네 돈으로 산 게 아니야. 마우스까지 있나요? 네, 제가 마우스 세트로 샀습니다. 줄까지 있습니다. 당연히 줄 있지 놈이. 카메라는 하나도 안 보인다는 사실. 버려! 버려. 이게 보여드릴게요. 그죠? 잠깐 놔줘봐. 이 딱딱딱 소리가 나는데 너무 세게 치면 부러질 것 같아서 해보세요. 그렇게 딱딱 소리가 많이 나진 않는데 좋네 그래도. 그래도 이렇게 보면 딱딱 소리가 나서 이렇게 뒷면에 보면 뭐 스프링 같은 게 있어서 이렇게 계속 누르다 보면 계속 나오거든요. 소리가 좋아서 누르면 참 좋아할 것 같네요. 그리고 또 마우스는 저는 마우스는 이름을 시켰고요. 이제 마우스를 설치할 거고요. 이렇게 전선이 있고 이렇게 뭐 아이언맨 같이 이게 로봇 같은데 이게 바퀴같이 생겼네요. 그래서 뭐 휠이라 그래. 휠이 좀 좋네요. 마우스 감도가 좋아. 좋죠? 해보세요. 이 마우스는 좀 세게 다루면 새 거기 때문에 세게 다루면 좀 부서질까. 이렇게 소모 같은 거는 부서져도 상관없는데 이게 키보드가 한 몇만 원짜리라서 사실 9,900원이야. 세트로 13,000원.
그래서 좀 이상할 것 같아요. 좀 안 되고 있네요. 저희가 전에 썼던 키보드 보여드릴게요. 마우스부터 보여줘야지. 우선 키보드 먼저. 여기는 뒤엔 이렇게 위로. 그리고 제가 방금 해체하면서 알았는데, 줘봐, 선이 옛날 거더라고요. 이게 제가 선 키보드로 보시면 USB식인데 이게 이거더라고요. 이건 줄 몰랐는데 이거였어요. 몰랐네요. 키보드도 이렇게 엄청나게 옛날 거라서 끊기고 마우스 감도가 잘 안 잡히고, 그리고 또 자꾸 할 때 자꾸 자꾸 이렇게 죽고 그러니까, 이게 마우스 같은 경우는 이렇게 계속 이렇게 칠 때 원래 새로운 마우스 같은 경우는 칠 때는 좀 좋은 것 같은데, 이건 지금 한 거거든요. 한 거라서 이제 키도 이제 좀 별로 비교 안. 에휴, 하마는 진짜. 난 거의 똑같은 얘가 좀 크네요. 네, 보시나요? 보시나요? 보이죠? 이렇게 차이가 많이 난다는 사실. 이제 내가 버려! 자, 그리고 마지막으로 저기 뒤에 있는 저 마우스를, 이 새 마우스를 도와줄 또 한 명의 또 그게 있습니다. 잘못 구매했어요. 구매 잘못했다고? 무슨 소리야? 그런 거 같은데. 헤드가 2개야. 괜찮아? 그래도 뭐 쓰면 되지. 이거 자르고 이렇게 자르는데 세로로 보여줘야지. 얘는 처음 사는 거야. 죄송, 소리. 이게 왜 했지? 잘못 구매 안 돼. 그러면 마칠게요. 세팅 어떻게 되는지 보여줘. 멍청이야 마. 세팅? 뭐 세팅? 이거를 꼽아서 보여줘야지 어떻게 되는지. LED잖아 이게. 그럼 세팅하러 가보도록 하죠. 렛츠 고! 빰빰. 이 하얀색이었던 이 키보드가 변화되었습니다. 여기 저가 게임 해드린 걸 보여드리도록 하겠습니다. 게임할 때는 뭐 화면 바꿔야 되는 거 아니야? 힘들지 않아? 그럼 여러분들 잠시만 중단할게요. 빨리 눌러. 저가 조금 소리 줄여. 반반씩 하는 거야. 스카이고. 새로 고침. 너무 좋다. 이걸 얼마나 기다렸는데. 드디어. 그만 까불고 스카이고. 빨리 해. 자, 합시다. 자, 4대 4 할 거고요. 뭐야, 하나밖에 없어? 뭐야? 에이. 이제 나가서
쪽이야, 내기 쪽이야. 아, 컴퓨터 바꿨어요? 야야, 왜? 배도를. 이거 하는 거 아니야? 아니야, 스카이머. 아, 그래? 스카이 한 명만 찍는 거야? 어. 30분 하기로 했는데? 알았어. 아, 나머지는- 배너는 좀 힘든데, 이거. 마우스는 좀 힘든데. 반씩? 반? 아니, 한 판. 이렇게 30분. 콜? 그래. 지금 물지기 갔고요. 지금 사람이 많이 오는 상태로. 그건 주야. 너무 커. 귀 안 좋아? 아니. 아무래도 컴퓨터 오피움 같은 걸로 하는 것보다 못하다. 이렇게 미치기. 새로운 거 하면 자꾸 떨려. 잘 가. 왜 그걸로 줘? 밀어놔. 이걸로 하면 잘 밀어놔요. 어샤. 오케이. 자, 아. 미로미 한 판 해보죠. 빨리 합시다. 오케이. 난 부분을 틀지 않고 한다. 아, 붕 틀어야 돼. 그건 안 틀고 그래, 한다. 재밌어. 너 틀어. 이거 익숙해지려 하면 좀 있어야 되겠는데. 저기 감도를 빨리 끝내. 우리 이번엔 배도하자한테 1대1편. 아이씨 왜 이러냐. 이게 뭐라고 이렇게 떨려. 잘 지키고 있는지 봐. 계속. 잘 찍히고 있는데 아직. 오케이, 봐. 오케이. 져라. 미로는 질 수 있다. 져라. 슬라임 보는데 왜 이단 뛰기를 안 해? 여기서 한 번에 못 갈 것 같았어. 난 쫄보고. 오케이. 자진 쫄보. 추적. 마이스 안 되죠? 마우스 안 되죠? 점프하죠? 클라스 아무것도 못하지? 빠샤 하고 클라스 튀죠 나가시면 튀겠죠? 이단 뛰기 하다 죽죠? 나가시면 가운데로 튀겠죠? 됐다 하자. 그럼 배너를 한판 하자. 1대1. 아 근데 배더즈는 30분인 것도 있단 말이야. 네가 잘해. 오케이. 아니야 나 잘하긴 해. 1대1은 안 먹으면 잘해. 오케이. 배더즈 한 판씩만. 이거 보도록 하겠습니다. 그냥 하나 유튜브에서는 이제 그만할게요. 그러니까 이제 오캠으로 찍도록 하겠습니다. 바이바이. 자 그러면 구독과 좋아요 눌러주시면 감사하겠습니다. 키보드 편은 미리 유튜브에서 나올 예정입니다. 그냥 아마.